హలో ఫ్రెండ్స్, నేను మీ అజయ్ గారిని. ఇవాళ మార్నింగ్ నుండి వర్షం అయితే పడుతుంది. ఆ తర్వాత ఈ మెసేజ్ అయితే వచ్చింది. ఈ 3 జిల్లాల్లో బీభత్సంగా వాన ఉందని తెలుసు. అలాగే వాన తగ్గాక అలా బయటకు వచ్చేసాను. బయటకు వచ్చి రోడ్డు మీద చూడగానే ఇవన్నీ రోడ్లు ఆగమాగమైపోయాయి. రోడ్లన్నీ చెరువైపోయినాయి. రోడ్లన్నీ నీళ్ళతో మొత్తం నిండిపోయినాయి. ఇక్కడ వాహనాలకు రోడ్లు కనపడగా ఎక్కడెక్కడ ఆగమాగం ఎటు పడితే అటు వెళ్ళిపోతున్నారు. ఒకసారి ఇక్కడైతే చూడండి. వాహనాలు వెళ్ళిపోతున్నాయి. సర్లే అని అలా మా చెరువు కాడికి వచ్చాను. మత్తడి దాటి మత్తడి మూరు నుంచి వాటర్ వెళ్ళిపోతున్నాయి. ఇది చాలా అరుదు. ఇంతకుముందు వరకు ఎప్పుడైతే ఇలా పోలేదు. సర్లే, చూసి ఎంజాయ్ చేయండి. ఉంటా, బాయ్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. కొంచెం ఎంకరేజ్ చేయండి, షేర్ చేయండి, ఫాలో చేయండి, కమెంట్ చేయండి.